มืนตาบาดนี้ โอ้ ยังบาดนี้ หิ้วกันขึ้นเลยบาดนี้พี่น้องเอ้ยเนาะ ซี้นพี่น้องเอ้ย อ๋อ ซี้น 4 โล เกือบ 4 โล คำหล้าเอ้ย โดย กราบทักทายสบายดีทุกคน สบายดีและก็สวัสดีพ่อแม่พี่น้องผู้หลักผู้ใหญ่ เอฟซี ทุกผู้ทุกคนเด้อเนาะ พบพ้อกับตุสิทธิ์ปันสุขอีกแล้วพี่น้อง พบพ้อกันคลิปที่สองทุกคนเอ้ยเนาะ พบพ้อกันในคลิปที่สอง ตอนนี้ตุสิทธิ์กะยังติดตามอยู่นี่แหละ นี่กำลังสิย่อเสาพี่น้องเอ้ย กำลังสิย่อไปอีกเสาหนึ่ง กำลังสิตั้งเสา ย่อเสาไปอีกเสาหนึ่งพี่น้องเอ้ยเนาะ อ่ะ ผู้เบิ่งนำเด้อทางหลังเด้อ เพิ่นสิโจมเสาเลยได้นะ ผู้ อึบ อึบ ผู้ ไปเลย ขึ้นแล้วผู้ ไปแล้ว ย่อเสาขึ้นเลยพี่น้องผู้ ไปเลยได้ผู้ กระทึกอยู่ผู้ ทางหลังผู้ เนาะ เตรียมตั้งเสาขึ้นอีกเสาหนึ่ง เป็นสี่เสาเลยพี่น้อง โอเคทุกคนเอ้ยเนาะ คลิปนี้ตุสิทธิ์กะมีเซอร์ไพรส์ทุกคน มีเซอร์ไพรส์ทั้งคำหล้าและกะทางทีมงานสังแก้วเนาะ ซื้อซี้นมา 3 โลปลายเกือบ 4 โลพี่น้องเอ้ยเนาะ 3 โลปลายเกือบ 4 โล เด้อกะเป็นเงินของแม่ฮักจากสวิตเซอร์แลนด์เนาะ ขอบบุญขอบคุณขอบอกขอบใจแม่หลายๆ เด้อเนาะ แม่ฝั่งไทย แต่ว่าเพิ่นอยู่ประเทศสวิตเซอร์แลนด์เนาะ เทิงซื้อเสาให้แน่ ค่าตั้งเสาแน่ แล้วก็ซื้อแนวอยู่แนวกินให้แน่เนาะ มื้อวานนี้ซื้อไก่สามโตพี่น้อง มื้อวานมื้อก่อนน่ะเนาะ และมื้อนี้อีกซื้อซี้นอีก เกือบ 4 โลเนาะ เกือบ 4 โลพี่น้องเอ้ย ถือว่ากินกันนี่อิ่มหนำสำราญเลยแหละเนาะ ก็ขอให้แม่อยู่ดีมีแฮง สุขภาพแข็งแรงเด้อเนาะ ร่ำรวยร่ำรวยกว่าเก่า แล้วก็ผู้ใดที่เข้ามาเบิ่งมาชมคลิป ผ่านมาเบิ่งมาชมคลิปข่อย คลิปนี้ก็ขอให้ได้บุญกุศลนำกันเนาะ มีความสุขนำกันหลายๆ โชคหมานร่ำรวยเนาะ โอเค ทุกคน เดี๋ยวสิเอิ้นคำหล้ามาก่อนเนาะ คำหล้า เซอร์ไพรส์เพิ่นก่อนพี่น้อง เอิ้นคำหล้ามาเนาะ เดี๋ยวปรับกล้องก่อนพี่น้อง อึ๊บ นะ นำเอาอีก ปรับกล้องก่อนเด้อพี่น้องเด้อ ฮะ สบายดีไว้ สบายดีพี่น้อง สบายดี ฮะ กำลังตั้งกล้อง โอเค ส่ำนี้เนาะ คำหล้าเนาะ พี่น้องเอ้ย กำลังตั้งเสาขึ้นพี่น้อง เสาที่สี่แล้วได้เนาะ คำหล้าเนาะ โดย ดีใจบ่ ดีใจ เป็นแม่จากประเทศสวิตเนาะ ประเทศสวิตเซอร์แลนด์ โดย ฮู้จักอยู่บ่ อยู่ไส สวิตเซอร์แลนด์ อยู่ทางใด ได้ยินแต่ชื่อ ได้ยินแต่ชื่อเนาะ โดย บัดนี้นี่ มื้อนี้นี่ เฮ็ดอันนี้นี่ มีแนวกินให้ช่างเพิ่นกินอยู่บ่ คำหล้า ฮะ บ่มี สิเอาหยังให้เพิ่นกิน ก้อยตั๊กแตนบ่ ก้อยตั๊กแตน ก้อยตั๊กแตน มันสิก้อยได้ติ ก้อยเลย ขนาดขั่วก็ยังสิบ่มีซี้นให้กินได้ตั๊กแตน พี่น้องเอ้ยเนาะ บ่หยังก็ก้อยตั๊กแตน อันนี้คำหล้าเนาะ ก้อยตั๊กแตน พี่น้องเอ้ย บ่าวจบเจือบ่ได้มีหยังสู่เพิ่นกินบ่ บ่มี เอาแหละ บ่มีหยังพี่น้องเอ้ยเนาะ เฮ็ดแต่ตำหุ่ง มีแต่สิว่าสิตำบักหุ่งให้เพิ่น โดย มันคือเด้พี่น้องจักคนอันนี้มึงเด้อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 คน เทิงตุสิทธิ์ เทิงตุเวียง พี่น้อง เอาแหละ ค เขาบ่แสนก็ยังบ่เข้ามาบ่ เขาบ่แสนอีกบาดนี้พี่น้องเอ้ยเนาะ เขาบ่แสนบ่จิต ยังมาพี่ที่ ยังมาพี่ใกล้ๆ กล้องพี่ บ่มีหยังสู่สร้างกิน โตอยากได้อยู่บ่ อยากได้อยู่ ฮะ อยากได้อยู่ คำหล้าอยากได้แนวกินสู่สร้างกินพี่น้อง เดี๋ยวเต็งสิให้โตหลับตาก่อน เต็งมีหยังสิให้โตเบิ่งเด้อ โดย หลับตาอย่าลักแนมมึงได้ โดย หลับ หลับเด้อ อย่าติงเด้อเนาะ ให้ทุกคนเบิ่งซอยกันเด้อพี่น้องเด้อ หลับไว้ เดี๋ยวสิมีแนวเอาให้เนาะ เบิ่ง ไผ แป๊บหนึ่งเด้อ อย่ามืนตาเด้อ โดย คันมืนตานี้ เอาไม้อันแทงตาโลด มืนตานี่เนาะ มันก็เด้อพี่น้องเด้อ เด้อ จะพาเด้อ อึ๊บ อึ๊บ พาเด้อ พาเด้อ เอามืนตาบาดนี้ โอ้ ยังบาดนี่ หิวกันขึ้นเลยบาดนี่พี่น้องเอ้ยเนาะ ซี้นพี่น้องเอ้ย อ๋อ ซี้น 4 โล เกือบ 4 โล คำหล้าเอ้ย โดย แม่จากสวิตเด้อ ซื้อให้นี่คำหล้า โดย ขอบใจเพิ่นแน่ ขอบใจเพิ่นแน่ ขอบใจเด้อ อยู่ดีมีแฮง ความเจ็บจะได้ ความไข้จะมี นอนหลับไปเจ้าได้เงินหมื่น นอนตื่นเจ้าได้เงินแสน แบมือมาได้คำนี้แก้เด้อ อายุมั่นขวัญยืนเด้อ ตะนี้ต่อไป สาธุ ยินดี จับหิวเบิ่งดู ย่านว่าบ่เชื่อ แต่ว่าจักโลนี่โพด โดย ผักอีกได้พี่น้องเอ้ย เนาะ แม่จากประเทศสวิตเซอร์แลนด์พี่น้องเอ้ยเนาะ เพิ่นให้จัดให้ เมื่อวานนี่กะ วานซืนนี่เนาะ ไก่สามโต ไก่สามโต ได้กะซื้อหมากถั่ว ซื้อหมากแตงอีกแน่ เพิ่นว่านี่หมากเผ็ด ได้กะมามื้อนี้ซี้นอีกพี่น้องเอ้ยเนาะ เอา มาเบิ่งดูมื้อนี้สิแล้วอยู่บ่ มื้อนี้ คิดว่าสิได้ตั้งแต่เสาหรือว่าก่อแอวเทคานนำบ่มื้อนี้เนาะ โดย เดี๋ยวจังว่ากันไปเนาะคำหล้าเนาะ โดย ดีใจ เอา ให้อัน โดย บอกอันพ่อเฉิดกับแม่เฮ็ดอยู่เฮ็ดกินเพิ่นกินเด้อ เอา พี่น้องเอ้ย ไป บาดนี่ บ่ได้แล้ว โว้ย หิวตุสิตขึ้น กับบาดกินนี่พี่น้องเอ้ยเนาะ เตอ ดีใจนำคำหล้าเนาะ แล้วก็มีทุกคนท้วงว่าข่อยหล่อพี่น้อง คันว่าข่อยอันแทหนวดเฮ็ดไปสิหล่อว่าซั่น เขินเด้ข่อยพี่น้องเอ้ยเนาะ ไปพี่น้อง เดี๋ยวสิพาเบิ่งกล้องหลังนำกันทุกคนบาดนี้เนาะ มาพี่น้อง ทุกคนเอ้ยเนาะ กับกล้องหลังมากะ พาทุกคนมาเบิ่งนำกันบาดนี้ พาทุกคนมาเบิ่งการเฮ็ดก่อสร้างอีกเนาะ หาก็ได้สี่เสาแล้วพี่น้องเอ้ย ยังเหลืออีก ยังเหลืออีกห้าเสา ยังเหลืออีกห้าเสา ยังเหลืออีกห้าเสาเนาะ โอ้ ชุมเพิ่นกำลังอัน เขาลุงแก้วกำลังปรับน้ำเที่ยง ใส่น้ำเที่ยง ตั้งเสา มันต้องตอกแป๊กถือหูนี่ ใส่ตะปูตอกขัดเข้าหูมันกะสินั่นเนาะ ถ้าเราไม้ก่อน เราไม้ตอกปึ๊ก ไม้เข้าหู เป็นสิต่างแน่ เปลี่ยนสูตรใหม่ เข้าหูเลย ถ้ามันแห้งอันนี้เข้าสีดำแล้ว แต่ติงตัวเข้า ตัวเข้า มันตื้นได้คุมตัวนี้ก่อน ตกไปคักหนึ่ง ตายไป 20,000 20,000 โอ้ เขาซื้อเป็นแสนก็โดนจากได้ 20,000 เฮ้ย มันคัก โอ้ย เรามีเงินเท่านั้น แสนซาวนะ สิเพิ่มให้ ฮะ แสนซาว เอาอันนี้บ่ ไล่ถึงคานี่ดำตกพร้อมบ่ แม่น โอ้ ลืมไล่ค่าดีด เจ้าว่า 150,000 คุณบ่จัก ขาย ต้องมีค่าดีดนำได้ ดีดเพื่อผู้ใดสิเฮ็ดเน้นนำ บ่ได้เน้นง่ายๆ เด้ ยกเนาะ ฮะ เปลี่ยนด้ามไม้นะ เปลี่ยน มันเบา เด้อ เปียกตัวนอก เมื่อวานมันด้ามแตก จับหางไว้วัน ขุดใช้วัน โอเคบ่ ด้ามแตก โอเค โอเคบ่ โอเค มีไม้ค้ ำ พร้อมแล้วทางนี้ มาอีกเสาหนึ่งบาดนี่ เพิ่นสิเอาอีกเสาหนึ่งเด้พี่น้องเอ้ย บัด โอ้ย คำละเพิ่นสิย่อเสาอีกแล้วได้พี่น้องเอ้ย เกียมอีกเลย อยู่กลางเพิ่ง อยู่กลางเพิ่ง อยู่ภาคไปภาคมันไหม อยู่ภาคมันไหม หนึ่ง สอง สาม อยู่ผู้เดียวก็แบกเอานะ คันนักก็ให้อยู่ๆ ไหม ให้อยู่ เอา ห่าน เห็นบ่ มายังนะ มายังนะ คำละ โอ้ บ่สองคนแบกบ่คำละเนาะ เอาเลย หมู่ย่อไปหน้า คำละยันดันไปหลังบาดนี่ อย่ามองเลยแม็ก แม็ก อย่ามอง อ้าย อย่ามองไม่ได้ อย่ามอง บ่มันเลยแม็ก ไปนะแม็ก ตุ๊บตุ๊บ เอาไปเร็ว ตุ๊บ ตัวแม็ก แม็ก แม็กตัวนี้มัน แล่นออกบาดนี้เด้ แล่นออกเลย หนึ่ง สอง สาม ลงมาใกล้นี่ ไป ตึงเชือกเลย แม่ดึงออกไหม ตรงเกิน มันหนีบหัวมันเดียว หนีบเบิดเลย ปิดเด้อ ปิดเด้อ หรือว่าตัวสินอนตัวนั้น นอนตัวไหน นอนตัวนี้ งัดพี่ พวกเราอยู่นี่เนาะ อย่าดื้อเด้อบัดนี้เด้อ พุ้น พุ้นมาแต่ไหนแต่เช้า เพิ่นมาถ่าย มาแล้ว มาเฮ็ดหยังแล้วหั่นบัดนี้ อ๋อ โอ้ย พอดีบ่ได้เชาะลูกเมื่อกี้บัดนี้ กำลังปรับพี่น้องเอ้ยเนาะ กำลังปรับ กำลังเสียน ซ้ายก็เบิดเลย เบิดเลย เบิดเบิดเนาะ ตัวนี้ได้ โอเค ทางตี นี่ทางวัด ตกแห้งนะ อยู่ได้เย็นเนาะ นี่ พอดีมื้อนี้บ่เต็มมือคือเก่า ฮะ บ่เต็มมือคือเก่าหวา เป็นอะไร ตั้งเสาแล้วก็สิได้เมือคือเก่า มันบ่มี เอาก็บ่มี เครื่องบ่ครบ มันบ่มีอันนี้เนาะ ต้องโทรถามไอ้เบียดเพิ่มอีกแล้ว ต้องโทรนำแหละบ่ ซ้ายเข้ามาก็ได้เฮ็ดต่อ ซ้ายเข้ามา ต่อเลย มันบ่มีเวียกเฮ็ดได้นี่ นี่ยังจะรอไปแล้วแหละ เอาเสาขึ้น แม่น ลุ้นพุ่น ยังสี่เสาหนึ่งบาดนี่ ลุ้นเนาะ อ่ะ ยังดีได้ เฮาเว้าอยู่ ยังดีได้ ได้ย่อขึ้นมื้อนั้นสองต้นน่ะ แต่บอกว่ามื้ออื่น มื้ออื่นจะเอาขึ้นนะ โอ้ย มาวานนี่ฝนตกแล้ว แล้ว ดึงเลย เลยเดี๋ยวนะ เด้อ เออ ได้แล้ว โอเค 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 ที่ข่าวก่อน ที่ข่าวผมเนี่ย เอาละ ป้าเนี่ย ติดลบ มาจ่ายมาขับรถ ขับ ทางบ้านเฮาผู้ใดเขาดำแล้วน้ำดังนี่คือแบบสีแดงๆ เขา เพราะว่า มันเข้าเลย มันวิญญาณมันบ่ มันบ่แม่น มันเข้าโตมันสีแดง มันแดง บ่ มันเป็นน้ำเข้าติ มันก็วิดช่วงแดงคือกัน เข้าก็ได้ กล้าก็วิดคือกัน กล้าไปหว่านก็ยามนี่แดงครึ่ง เป็นเขาดำรุ่นมันดังนี่คือแบบสีแดงๆ น่านเขียว มันถูกติดภาค เทลงเลยบ่ ไปเลย ทำเสาบ่ เอาขึ้นเลยเนาะ ไปต่อ อีก อีก เสือเอ้ย แข่งกันขายาวเลย มัดแล้ว คนละแข้ง อันนี้ก็ได้ อ๋อ ก็มัดบ่ มัดตัวนี้ต่ำตัวสูงเขาก็ได้ มีอุปสรรคอีกแล้วเนาะ บ่มีแฮ่ บ่มีทรายบาดนี้ มีแล้วแต่เอาเสาลงนี่ กะสิได้ประสานงานหาอันนั่นแหละ ให้บ่าวเวียงโทร บ่ ใจมันติ่ง พวกนั้นแหละ เพราะว่าเขาติ่ง ตักน้ำเคี่ยง ตักกะลัดเขา เอาไปเลย เอาเร็วๆ ช่างแปะ มายังอะนะ มือเลย นี่เด้อ ยังบ่ได้เติมน้ำเที่ยงนะ ยังบ่ได้เข้าน้ำเที่ยง ช่างแปะฮู้อยู่ อันนั้นละย่างเริ่มบ่เที่ยง เว้าก็ยังบ่ค่อยเก่งปานใดเด้ ปกติสิเว้าเก่งกว่านี้นะ มือก็อยากสั่นอยากหยังเนาะ อยากสั่นแล้ว มือก็คือสั่นคือหยังบ่ช่างแปะ สั่นอยู่นี่ไปหลังคาอยู่มื้อน่ะเบิดแล้วบ่ เบิดเลย โอ้ มันขาดมาหลายมื้อแล้ว เรา เราปวดเตาเหรอ เห็นบ่ เสาเรายังบ่ยอมน้ำมูกซ้ำ ฮะ เบิดนอนโคลนอยู่ในเฮือนน่ะ เออ โอ้ย นอนเลย เฮาอยู่นี่ เฮาอยู่นี่เลย ปวดหักยาเนาะ คันมีผู้อยู่นี่ อันนั้นของทุกก้อนนะนี่ฮะ บ่ แม่นแหละ อ๋อ ไปเอาฮอดน้ำทุกก้อนบาด ว่าจอยกับพ่อแพทย์เด้ ไปมื้อนี้บ่ให้เราเอามา เนาะ เอามาอีกเนาะ ไปนำตู้ก้อนพุ่น ไปหาตู้ก้อน แจ้งว่าสิมาพี่อยู่บ่จัก ยังบ่ได้โทรถามเพิ่นเขาเจ้า โทรมากินชิ้นงัวเด้อ เดี๋ยวสิโทรหา มาทันเดี๋ยวมาสิดอก เราเอาของดีเอามาอ้างเลย บอกเราเอายาตู้ก้อนมาพร้อม เออ เอารถถัง ให้ตู้ก้อนฝากมาแน่เนาะ หักยาของเราน่ะ นี่ก็มีสิไปกลนให้นวจิต ชิด เฮาก็มี อย่าบังกล้อง นี่ เอามาโลดทางนั้น เด้ต้นนั้นอยู่แวะอยู่ ใช่แล้วบ่เห็นผลพอดีเขาสิให้อาจารย์ เออ ลองก่อนได้ตู้ก้อนแล้วยังฝากมาให้ลอง โอ้ ได้ผลแน่เนาะลองไป เอาแล้ว เอาแล้วลุงแก้ว เออ มาหยังไปเตะฮอดเพียกฮอดหยังบาดนี้ ปานนั้นมีแต่ว่าเอาสักเปะ บ่เห็นเสียงเพียก เสียงเพียกน้อยโพด ขึ้นอีกบ่บาดนี้ เอาขึ้นอีกบ่ เห็นเตะถือ ไผจะสิเฮ็ดแนวอยู่แนวกินนะ มันสิเที่ยงได้ได โอ้ แต่น้องก่อนแล้ว เดี๋ยวเสาอีกก่อน เสาแล้วก่อน อด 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 ย่อแล้ว อดเอาเนาะ ประมาณเที่ยงบ่ายโมงกินข้าวก็ได้ บ่ เขาย่อขึ้นไว้ย่อ โอ้ย หาสิบโมง ตอนนี้ไปกิน 11 โมงครึ่งแล้ว อ๋อ 11 โมงครึ่งเลย มากินข้าว 12 โมงแล้วบ่อยู่คอยบุกตะเวน เอา ยกบาดนี้ก่อน ยกเสานี้ก่อน ยกเสานี้ก่อน ยังสามต้น มันมาฮอดเลย ไป เอิบ ไปไงครับ ปลาทั้งพวกได้ไปก่อน จ้า เอาไปก่อน เป็นเดินล้ม เอาไปย่างก่อนเลย ได้ คำหล้าเพิ่นก็ซอยทุกอย่างเด้ทุกคนเด้ เททาง จับ มือเขาได้ เว้ย มือจับนี่นะ มาเถอะนี่ มาเถอะนี่ นั่งนี่ โอ้ย สงสารคนนี้ ของแก้มเราเด้อ เออ มึงได้คอยเอาขึ้นได้แล่นนำไปบ่ทันนี่ โอ้ย ดันคำหล้า ดัน มาอยู่รถปูนนี่มา 18 เลย เดี๋ยวจะไปซุกหลังเดียว เออ ซุกหลังมึงเลยนะ ขึ้นเสา มันหยอกก็ได้ ไปซุกหลังแล้วนักขะเหนียมมาตื้น ฟันเขาเลย เออ คันผู้หญิงใครเนาะ เอาไว้ใส่แบบถือปรับเลย ผู้ใดก็จะซุกจะซุก คือคนนั้น มันอยากปะเสาก่อนมาเลย เสาเฮือนนั้น เท่าคันน่ะ สี่คนเนาะ โอ้ ตัวใส่ ขึ้นไปแล้วหกต้น ยังอีกสามบาดนี่พี่น้อง เอา แล้วพี่เต็มเลย อันนี้ทางอันลุงเชิดก็เกียมเฮ็ดกินได้พี่น้องเอ้ย บาดนี่ เกียมได้บาดนี่ ลุงแก้วมีเบอร์แล้วบ่ซะ เบอร์ชาวเวียดนะ โทรเช็คเบิ่งให้ เด้อ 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 ขึ้นเด้อ ขึ้นเด้อ ฮะ ถ้วยทองมี เด้อ เอาแฮ่เอาทรายมาส่งให้ได้บ่ สะดอกมื้อนี้ ยังหลายบ่ เออ เอาแฮงแท้ อย่าพูดหลาย โย อีกตามมันจังหวะมันไปเลย ยังหิมทางนี้ หิมทางนี้ มันเป็นเรื่องของอยู่อะไร เนาะ บาดมันถึงไปแฮงหลายกู้แล้ว อ่ะ พี่น้องเอ้ยเนาะ ถือว่าสำเร็จไปอีกเสาหนึ่ง เป็นหกเสาเนาะ ไป คลิปนี้ก็สิได้ขอตัวจบคลิปลงไป จั่งใดก็ขอขอบบุญขอบคุณเด้อ ทางแม่อยู่ประเทศสวิตเซอร์แลนด์หลายๆ ถ้าบ่มีแม่เพิ่นนี่ก็บ่ได้ตั้งเสาแน่นอนพี่น้องเอ้ยเนาะ เพราะว่าเพิ่นเป็นคนทั้งซื้อเสาแน่ และก็เอาเงินให้ค่าสร้างแน่เนาะ ค่าจ้างตั้งเสา ในจำนวนเงินก็ 18,000 ผู้ใดพี่น้องเอ้ย 18,000 บาทเนาะ 18,000 บาทพี่น้องเอ้ย แล้วก็ซื้อแนวอยู่แนวกินแน่พี่น้องเอ้ยเนาะ ซื้อแนวอยู่แนวกินแน่พี่น้องเอ้ย ถือว่าเบิดหลายพอสมควร ก็ขอบใจอีแม่เนาะ แทนคำหล้าหลายๆ แล้วก็ขอบใจเอฟซีทุกคนทุกท่านเด้อ ที่คอยติดตามรับชม เป็นกำลังใจให้ทางช่องยูทูบตุสิตปันสุข แล้วก็ขอบใจผู้หลักผู้ใหญ่เบิดสู่ผู้สู่คนที่เชื่อถือเชื่อมั่นเนาะ ในผลงานของตุสิต คือว่าเฮ็ดแท้ทำจริง ช่วยเหลือสังคมเนาะ เอาแต่ความดีพี่น้องเอ้ย โอเค สำหรับคลิปนี้ก็สิได้ขอตัวจบคลิปไปก่อนเด้อพี่น้อง สำบายดี สบายดี